ธิดาลาวคือมาเก่งแท้ บ่ได้เห็นกันสองสามมื้อ ป๊าดโธ่ ตั้งวงใหม่ ร่วมกับเด็กน้อยนักเรียนอยู่บ้านเกิ้งแล้ว สบายดี FC แฟนคลับทุกๆ ท่าน มาพบมาพ้อกันคลิปนี้ เป็นเรื่องราวข้อมูลข่าวสารจากบ้านศรีวิไล ลูกสาวของพ่อภูศรีวิไล น้องธิดาลาวนั่นเองท่านผู้ชม บ่ได้เฮ็ดคลิปอ่านข่าวของน้องธิดาลาวประมาณ 2 วันนี่แหละ เพราะว่าช่วงนี้กระแสฮ้อนแฮงของเอื้อยอาอายทั้งเสียงวิหคค่อนข้างมาดี ก็เลยว่าไปติดตามทางนั้นลองเบิ่งท่านผู้ชมเอ้ย บัดนี้ก็ถึงเวลานาทีแล้วแหละ ที่จะโงต่าวกลับคืนมาหาพ่อๆ แม่ๆ FC แฟนคลับของน้องธิดาลาว เช่นเก่าเช่นเคยท่านผู้ชมเอ้ย แล้วเรื่องราวมันเป็นไปเป็นมาคือแนวใดว่าติเนาะ ก็คือว่าน้องธิดาลาวได้ไปโรงเรียนตามปกตินั่นล่ะ แล้วเพิ่นก็ ทุกมื้อปกติเฮาก็จะได้เห็นน้องธิดาลาวนี่ ชวนหมู่เฮ็ดกิจกรรมนู่นนี่นั่น เพราะว่าเพิ่นเป็นถึงหัวหน้า อันเขาเอิ้นหัวหน้าอีหยังเกาะ ธิดาลาวนี่เป็นประธานนักเรียนเนาะ เป็นหัวหน้าประธานนักเรียน แต่ละมื้อก็สิสอนน้องๆ ฮ้องรำทำเพลง ฮอดเวลาที่ไปออกอนามัยตอนเช้าก่อนเข้ารบทุงก็พาน้องๆ นักเรียนพากันเฮ็ด ปกติแล้วน้องก็สิอัดคลิปฮ้องเพลง แล้วก็สิมีหมู่คนหนึ่งสองคนมานั่งนำ บางทีก็สิมีแต่ธิดาลาวคนเดียว ปล่อยมื้อละเล็กมื้อละน้อยนะ แต่ว่าครั้งนี้ก็ค่อนข้างว่าเฮ็ดใหญ่ขึ้นกว่าเก่าเด้ คือน่ะ บูฮานเพิ่นเว้าน่ะ เฮาก็เริ่มจากน้อยไปหาใหญ่เนาะ ทีแรกก็ธิดาลาวฮ้องเพลงคนเดียว ต่อมาก็มีหมู่สองคนมาอยู่นำ ต่อมาก็หลายขึ้นหลายขึ้นเด้ บัดนี้มีอุปกรณ์เด้ทุกคนเอ้ย มีอุปกรณ์มาเสริมทัพ มีฮอดกีตอก มีฮอดกีตาร์ โอ้ย มีฮอดกอกฮอดกลอง ป๊าโธ่ ทั้งคุณครูก็อยู่ทั้งข้างๆ ก็น่าจะหัวขวัญมันแหละ ยิ้มเป้อยิ้มเป้ย บ่คิดบ่ฝันว่าธิดาลาวนั่นจะคิดได้คิดดี เฮ็ดแบบนี้กลายเป็นสีสันประจำโรงเรียนบ้านเกิ้งไปแล้วตอนนี้น่ะ ทุกคนเอ้ย คุณครูก็บ่ได้ห้ามเด้เนาะ ด้วยความว่าเขาเจ้าก็ยังเป็นเด็กน้อย ความคิดของเด็กน้อยบริสุทธิ์ คิดอันใดก็ให้เฮ็ดอันนั้นไปโลด ลองผิดลองถูกไป ลองให้เขาเจ้าใช้ชีวิตในวัยเด็ก ฮู้บ่พวกเจ้าว่า มีเด็กหญิงประมาณสองสามคนแหละ รวมกับธิดาลาวแล้วประมาณสามสี่คนห้าคน ผู้หนึ่งก็กีตาร์ กีตาร์เอาหยังพวกเจ้าฮู้บ่ เอายูกวาด ฟอยกวาดเฮือนนั่นน่ะ ยูกวาด โอ้ย ธิดาลาวก็ปีนตังขึ้นแล้วฮ้องเพลงอ่ะ ป๊าดโธ่ ม่วนไพเราะเสนาะหูท่านผู้ชมเอ้ย ที่สำคัญน้องๆ ก็เริ่มเข้าแก๊ปกันกับธิดาลาวแล้ว สนุกม่วน รายละเอียดจะเป็นแนวใด อยากให้ทุกคนไปชมคลิปนี้นำกันแหมทุกคนเอ้ย ไปชมคลิปนี้พร้อมๆ กันเลย ว่าสนุกสนานเพียงใด คันกรณีว่าบ่ติดลิขสิทธิ์ก็สิเปิดเสียงสดๆ เลย คันติดลิขสิทธิ์ผู้ใดมาเบิ่งช้าก็สิได้บล็อกเสียงไป ไปชมคลิปนี้ แล้วจั่งมาพ้อกันในช่วงต่อไป เชิญชมเลย เห็นบ่ เป็นตาหัว คิดได้แนวใด เป็นตาหัว เป็นตามีความสุขนำเด้ ทุกคนเอ้ย โอ้โห บ่ได้เห็นกัน 2-3 มื้อนี่ บ่แม่นว่าข้อยหายไปไสดอกทุกคนเอ้ย ช่วงนี้ก็บ่ค่อยมีเวลาแหน่ แล้วก็ไปเฮ็ดคลิปอ่านข่าวเกี่ยวกับอาอาย เล็กๆ น้อยๆ ก็เลยบ่ค่อยมีเวลาสิมานำติดตามหาศิลปินหลายคน แต่ว่าตอนนี้ไปก็สิพยายามเฮ็ดให้มันได้เด้อ FC แฟนคลับบ้านศรีวิไลก็ได้ ก็หวังว่าคงจะบ่ลืมกันเนาะ บ่แม่นว่าเจบ่าวลาวหายไปมื้อเดียวสองมื้อหนึ่งสิลืมกันแล้ว สิบ่เข้ามาสอดส่องให้กำลังใจช่องเจบ่าวลาวแล้วก็สิบ่คือติ พ่อๆ แม่ๆ ก็ได้ เดี๋ยวสิเข้าไปเบิ่ง FC แฟนคลับว่าจั่งใดหลังจากเห็นน้องธิดาลาวเคลื่อนไหวขนาดนี้เนาะ ธิดาลาวศรีวิไล ป๊าบเข้าไป อันเน็ตตัวนี้มันช้าๆ นะทุกคน นี่ทุกคนนะ เนาะ โอ้ย หนึ่ง สอง สาม สี่ ห้า กับธิดาลาว ป๊าดโธ่ อยู่ไสวะกลอง บ่เห็นเนาะ มีแต่กีตาร์กับแดนเซอร์ฟ้อนบ่ทุกคนเอ้ย อ้าโธ่ โธ่ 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 เบิ่งแหม กีตาร์ก็อยู่กวดบักใหญ่ๆ บานเทอเลอร์ FC แฟนคลับก็เห็นคลิปนี้มาก็อดบ่ได้ พากันเข้ามาให้กำลังใจหลายเลยแหละ พากันเข้ามาคอมเมนต์นะ ป๊าด ท่านผู้ชมเอ้ย ผู้ใดมีความสุขคือข้อยแน่ ผู้ใดมีความสุข ผู้ใดมีฮอยยิ้มคือข้อยแน่ อันนี้เด็กก็คือเด็กเนาะ เด็กอันบริสุทธิ์ ท่านผู้ชมเอ้ย เฮ็ดลิ้นเฮ็ดหัวไป แต่ว่าเขาเจ้ามีความสุขในวัยเด็กของเขา ก็ให้ทุกคนเบิ่งเอาไว้ เอาเป็นความสุขก็แล้วกันเด้อทุกคนเด้อ ช่วงนี้บ่ค่อยสบายทุกคน เฮ็ดไปก็ไอไปนำ เฮ็ดไปก็ไอไปนำ คอบ่ค่อยดี บ่ค่อยสบายเลย มาเบิ่งความคิดความเห็นดู แฟนคลับว่าจั่งใด ป๊าดโธ่ ต้องให้แม่น้ำยืนตั้งวงให้แล้ว ว่าซั่นเด้ ตั้งคณะใหม่เลย ว่าซั่น ก็แสดงออกไม่มีตกต่ำ ฮ่าฮ่า ว่าซั่นเด้ บ้านเกิ้งบันเทิงศิลป์ ป๊าดโธ่ วงใหม่ วงใหม่ ลูกสาวข้อยป่วงแล้วเด้อ ว่าซั่น คนนี้ว่า เก่งจัง พี่น้องชาวลาวว่า นึกว่าดาวเต้น ม.ต้น ของคุณต่ายอรไทย ว่าซั่นเด้ เก่งมากเลยเด็กๆ ว่าซั่น ความพยายามสูงเลย ว่าซั่นเด้ คนนี้ก็บอกว่าเก่งมาก ฮ้องเพลงให้เข้าเถิงอารมณ์ มันจึงม่วน ว่าซั่นเด้ มือกีตาร์สุดยอดครับ ว่าซั่น ป๊าดโธ่ FC แฟนคลับ เอ้า อันนี้ก็คือห่างหายไป 2 วัน ได้คลิปธิดาลาวมาแล้ว คลิปแม่นๆ คลิปธิดาลาวตั้งวงใหม่ บ้านเกิ้งบันเทิงศิลป์ พวกเจ้าเห็นแล้วพวกเจ้ารู้สึกแนวใด คอมเมนต์มาได้ทางใต้คอมเมนต์ สำหรับคลิปนี้ลาท่านผู้ชมไปก่อน สบายดี